నేను ఎట్టా కనపడుతున్నారా నీకు? ఈ తలకు కొంచెం నూనె రాసుకో, ఆ గడ్డం గీసుకో, అప్పుడు కనపడతావు. ఎక్స్క్యూజ్ మీ. 1 సెకండ్ మేడం, చెప్పండి. 1 శాండ్విచ్ అండ్ చాక్లెట్ కాఫీ. మీకేం కావాలి మేడం? టైం వేస్ట్. అమ్మాయి అనుకున్న అరగంట నుంచి లైన్ వేస్తున్నా. మా పక్కింటోడు నెలకు 30,000 రూపాయలు సంపాదిస్తున్నాడు. వాడిని చూస్తే నాకు కడుపు మంట. కొత్తగా ఒక పల్సర్ బైక్ ఉన్నాడు. ఎవరు లేని టైం చూసి ట్యాంక్ ఓపెన్ చేసి ఒక గుప్పెడు పంచదార అందులో వేశాను. ఏదో నా వల్ల ఏం సాయం. ఇండిపెండెన్స్ డే ఎప్పుడు? ఆగస్టు 15 మేడం. రిపబ్లిక్ డే జనవరి 26 మేడం. మరి గాంధీ జయంతి? అక్టోబర్ 2వ తారీఖు మేడం. వాసు గారికి బాగానే దేశభక్తుంది. దేశభక్తి పోడా అవన్నీ వైన్ షాప్ సెలవు రోజులు, అందుకే గుడ్డిగా గుర్తు పెట్టుకున్నాడు.